สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดียามเช้าพี่น้องเอ้ย สวัสดีพี่น้อง พ้อกันคือเก่าพี่น้อง ช่องน้องพายุ พ้อกันยามเช้า โอ้ย มันหนาวเฮ้ยเนาะ อากาศเย็นๆ ยามมื้อเช้า แม่บ่าวลุงกับยาย สองอ้ายน้อง สิไปส่งเขย ส่งบ่าวดุยหั่นแหละ ไปส่งบ่าวดุย ไปบ้านเมีย บ้านหยังก็ บ้านบางเข่ง ไกลเนาะ ไกลเติบเนาะ เนี่ย ไป ยันมันจะ เขาเจ้าสิเอารถจักคันเนาะ ไป บ้านเข่งพี่น้อง เลยบ้านอุ้มน้ำคลองไปเนาะ อันนี้ยังถ่ายาย เอื้อยก็โสด น้องก็โสด ไปนำกันโลด ตะกี้แม่อ้อนว่าสิไป บัดน้องอ้อนไป เพราะว่าหมู่กันเด้ หมู่กับบ่าวดุย ว่าตาบ่ได้ไปบ่ จักยังบ่ฮู้ ไปถามไผ ม่วนบ่ไปคืนนี้ ม่วน คนขายหลายกว่าคนอันซื้อ แม่น ฮะ นั่น เมื่อคืนไปเบิ่งหมอลำเรื่อง บ่ได้ไปเบิ่งหมอลำเรื่องหรอก บ่ได้เบิ่งซ้ ำ เห็นบ่เขาลง เห็นอยู่เขาลง แต่ว่าอันหมอลำเรื่องน่ะบ่มีทางเข้า ได้แต่ยืดคอไปเบิ่งซื่อๆ คนมันเต็ม คนหลายเลย คนเต็ม ในวัดน่ะคนจนบ่มีหม่องนั่ง ได้แต่ยืดคอไปแล้วก็ นั่นแหละชวนไปยังบ่ไป เขาไปมันบ่ได้มา เองนะ เขาบอก เมื่อละมาเด้อ เออ ว่าตัวเขาซื้อ บ่จักแนวแกะ ไป สาวน่ะบ่ไปบ่ โอ้ย เหม็นห้องน้ำเด้ ไป มาดอนก็สิไปบ่เนาะ ยังบ่ทันไปบ่ ยัง อ้าว สิไปส่งเขยมื้อนี้ เขาเจ้าก็อยู่ฝ่ายหญิง เขาเจ้าก็กินมื้อนี้ว่าซั่นซะ ฝ่ายหญิงก็ดี ยังบ่มีคน ยังถ่า ยายก็สิไปบ่ ย่างขีดซะก่อนบ่ บ่หันบ่ไปเลยพี่นาง เดี๋ยวลูกเป็นร้านไปกันแล้วได้เลย ไม่อยากไป ยันบ่มา โอ้ย ยังถ่ากัน เออ ไป เขาบอกกาสิไปไหนก็ไป มาให้กูพูดอยู่เนาะ ย่านเมื่อยเนาะ เออ เขาไปหมด โอ้ ทางน่ะ ออกจักโมง 8 โมงบ่ 8 โมงก็ฮอดพุ ค่ะดอก มันบ่ได้ไกลเท่าใด กันนะ 8 โมงให้ฮอดพุ้น ฮอดเจ้าสาว ก็รถสองคันน่ะเด้ คันเดียว คันหนึ่งบ่ได้ไปแล้ว เมือชุม มาส่งไปซื่อ เออ สิมาชุมอันเมือง ชุมผักนั่นแหละ เขาจะมาชุม ชุมผักเงินเดือนขึ้นบ่ จ้ะ ตามภาษา เอาเงินในถุงจ้ะ ตามภาษาเพิ่นน่ะ ให้แม่ว่าลูกสับหน่อไม้ให้ หน่อไม้เอาออก หน่อไม้ใหญ่เนี่ย มันก็บ่ได้ไปง่ายแล้ว ข้าไปหาหน่อไม้ หน่อไม้ หน่อไม้ยอดใหญ่พี่น้องเอ้ย มาประเภทหน่อไม้ โอ้ย ได้บ่ เห็นลายยอดอยู่นะ ใช่ นั่นแหละ ยอดอันนี้ เออ ตัวน่ะ ตัวทางในดิ ทางใน เออ หักเอาเลย หัก บ่ได้อันนี้ เออ ยื้อเอาเลย เนี่ย ตัวนี้เอาเลย ดำ โอ้ย เพิ่นสีดำ เพิ่นสีดำ ใช่ สีด ำ เพิ่นไปสีดำเพิ่นได้ เพิ่นสิไปส่งเขยได้ เออ ถุงว่าสีดำ นั่น นั่น รู้จักหลักฐาน นี่ นี่ ตัวนี้ ซะไป เอ้ย อย่าซะ นี่เด้อ มึงดูนี่ บ่แม่นอันนี้ คือตอกกระแปน บ่ นี่ เออ ว่ะ นี่ เคียงด้วย ป้า สิหาหน่อไม้ก่อน หาหน่อไม้ก่อนพี่น้อง ฮะ ป้าเจ้า เพิ่นสิมา ไปกินซี้นะ เผื่อเพิ่นสิมา คือบ่เคลียร์หม่องนี้แท้นี่ บ่ได้ไปส่งเขยดอก หาหน่อไม้อยู่นี่แหละ ถุงยางเนาะนี่เนาะ ถุงยางก็บ่มี เฮ้ย เออ ต้องบอกว่า เขาหากินซะก่อน ถ้าหาหน่อไม้ อันนี้เพิ่นจูดแล้วมันไหม้เบิดแต่เก่านะห้วย หน่อไม้สังลางอยู่แล้วนี่ นั่นแหละ คันบ่จูดหน่อไม้สังลางแล้วนี่ ก่อนสิไป หากินซะก่อน เจ้าว่าพายุตื่นแล้วบ่จ๊ะ เอ้ย สมว่ามือดำอันนี้ นั่นแล้วจังเลย บ่อยากจับนั่น สมว่ามันดำ มันดำนี่ ที่บ้านในเมืองทางก็มี ก็อยากสาวสะอาดเนาะ บ่สะอาดก็มันเกลี้ยงเงิน คนบ่ขาวมันก็บ่ขาวอยู่แล้ว เนาะ แม่นแล้วนะ คือยังบ่เห็นไป เพื่อสิไปพี่น้องเอ้ย ถ้าเอาไปส่งบ่าวดุย แม่ว่าลุงก็เตรียมถ่า แต่แม่ตื่นแต่ดึกๆ พู้นบ่ ตื่นซ้ำเก่า น้องจ๋า นะ เขียงด้วยนี่ ไม่บอกเอานะ ขอ เออ บ่มีบ่ น้องจ๋ามาเฮานี่ก็สิได้ลาเลยพี่น้อง เพิ่นสิได้ไปส่งเขยเลย อยู่ดีมีแฮงทุกคน คลิปหน้าพ้อกันใหม่พี่น้อง สบายดี